예, 아자쌤과 놀다 보면 이번 시간 함께 하도록 하겠습니다. 이제 장마도 끝나고 정말 더위가 이제 시작되고 있습니다. 매일 30도를 넘나들고 있는데요. 앞으로 여름이 길어진다고 하는데 건강에 유의하시면서 지내시길 바랍니다. 오늘은 안남 지수리에서 이장님을 맡고 계시기도 하고요. 또 안남 배바우 공동체 영농조합법인에서 대표를 맡고 있습니다. 우리 이장님하고는 저하고 또 인연이 오래되는데 오늘 또 특별히 지역의 생생한 이야기와 삶의 진솔한 이야기를 나눠보도록 하겠습니다. 이장님 인사부터 한번 해주실까요? 안녕하세요. 지수리 이장 손광만입니다. 반갑습니다. 예. 손광만 이장님과 함께 우리 농촌의 이야기를 나눠보도록 하겠습니다. 지금 지수리 이장님을 맡고 계시고요. 한동안 또 이장님을 좀 놓으셨다가 네. 그 전에 제가 2007년도에 지수리에 마을 축제를 만들러 제가 들어가서 지금 몇 개월 동안 지수리를 이렇게 저도 조금 맛을 봐가지고 지수리 모습이 선하게 그려집니다. 네. 아주 저도 좋은 추억이 있고요. 제가 전국에 강의를 다니면서 지수리에서 마을 축제 만들었던 동영상을 사람들한테 보여줍니다. 강의장에서. 그러면 이야 너무 좋다고 이렇게 반응들이 와요. 그래서 참 전국에 한 40여 군데 만들었는데 마을 축제가 지수리 마을 축제가 좀 유독 잘 또 영상의 힘도 있지만 내용적으로도 그때 아주 좀 잘 만들어지고 또 주민 화합에 기여하기도 하고 그런 사례가 있습니다. 그 전에도 이장님을 보셨고, 네. 또 지금 와서 또 이장님을 보시는데 감회가 또 새로울 것 같아요. 옛날에는 이제 서울에서 내려온 지 얼마 안 됐을 때 이제 예. 이장을 봐가지고요. 예. 참 처음에는 좀 어려운 점이 좀 있었어요. 네. 서울 생활이 오래 하신. 지금 한 20년 가까이 생활하다가 내려오고 고향에 살다가 서울에 그렇죠. 가서 한 20년 살다가 그때 2007년도 조금 전에 고향에 오신 거죠. 네. 2003년도에 제가 내려왔어요. 내려와서 이제 하시는 게 부모님 연세가 많아서 부모님 모시려고 내려왔거든요. 이제 제가 그 고향 출신이라도 그 마을마다 그 정서라는 게 있잖아요. 그렇죠. 근데 주민들이 이렇게 쉽게 다가가기가 좀 어렵더라고요. 계속 어릴 때부터 이제 마을에 살던 분하고 또 객지 나가서 한 20년 살던 분하고의 좀 온도차가 좀 그렇더라고요. 이제 그러다가 제 나름대로 저는 어차피 이제 이장으로 선출됐으면 주민을 위해서 마을을 위해서 일하겠다는 소신을 갖고 그렇죠. 한 일을 하다가 한 2년 지나고 보니까 주민들이 이제 마음을 열더라고요. 그렇죠. 그래서 이제 한 6년 동안을 전부 나름대로 열심히 한다고 했는데 또 혼자만 또 이장을 계속 삼선을 했거든요. 이장을 이장 삼선하는 것도 사실 쉬운 일은 아니에요. 그럼요, 쉽지 않아요. 주민들이 인정해줘야 하는 거니까. 네, 맞습니다. 그런 이제 후배한테 넘겨서 한 또 8년 동안을 또 이제 일반 주민으로 지내다가 다시 작년 1월 1일부터 다시 또 좀 마을을 위해서 좀 고생을 좀 해달라고 해서 또 기꺼이 수락을 했습니다. 제가. 그러니까요. 그 삼선하고 나서 또 이렇게 등 떠밀린 거죠. 그렇다고 봐야죠. 그러니까요. 너무 그 신용이 좋으니까 또 맡기셨나 보네요. 그러면서 배바우 공동체, 안남 배바우 공동체 영농조합법인 이거는 좀 역사가 있지요. 저희가
정확히는 모르겠는데 대략 한 2014년도에 저희가 그런 것 같아요. 시작을 한 것 같아요. 예. 제 앞전 대표가 이제 다 열심히 해가지고 이렇게 잘 초석을 다져놔서 예. 저는 이제 그 후임으로 대표를 맡게 됐는데 뭐 기존에 하던 거에 크게 벗어나지 않게 전 대표만큼만 해도 전 대표가 누구였죠? 지금 이제 군의원으로 당선되신 네, 송윤섭 그렇죠. 의원님이 예. 6년 동안 참 무난하게 하여튼 예. 전국에서 모범적으로 인정을 받는 그런 공동체로 잘 꾸려왔어요. 꾸려왔죠. 네, 예. 그래서 한편으로는 저도 이제 책임감이 좀 무겁고요. 그 대표가 했던 거를 제가 좀 저만큼 할 수 있을까? 내가 능력이나 자질이 안 되더라도 최선의 노력을 해서 욕먹지 않는 그런 공동체만이라도 내가 꾸려가겠다 그래가지고 이제 기꺼이 제가 수락을 맡았어요. 그러니까 이제 워낙 송윤섭 씨가 그 6년 동안 다져놓은 그 틀이 있는데 사실은 그 이후에 누가 맡으라면 참 사실은 겁나지요. 워낙 이게 단단하게 해놨으니까 실적을 놔놨으니까. 근데 이런 것 같아요. 우리나라 2002년 축구에 영웅이 있잖아요. 히딩크라는. 네. 근데 히딩크 감독이 떠나면서 들어온 사람이 누구냐면 지금 그 사람이 베트남에서 최고의 추앙을 받는 그 베트남 국가대표 축구 감독을 하고 있잖아요. 그러니까 이제 이런 거죠. 서로 안 맡으려고 하지만 근데 사실은 보면 그 영웅이 간 자리에는 누가 쓰냐면 진짜 진솔한 분이 들어가더라고요. 진솔하고 그만치 그거를 어떤 대가를 바라지 않는 분들이 되게 그 자리를 또 지켜주는 게 어떤 역사적인 그런 그 사례들을 많이 볼 수 있더라고요. 어쨌든 그건 제 얘기고요. 이 영농조합법인을 통해서 또 계속 그 수많은 일들이 진행돼 오는데 요즘은 또 정미소를 또 하느라고 바쁘시더라고요. 정미소는 저희가 이제 공동체의 그 소득 사업으로 정미소를 운영하고 있는데요. 이게 이제 어떻게 보면 한시적으로만 운영을 하거든요. 한시적으로. 전 보리 방아르만 전문으로 찢는 그러니까 정미소가 아니고 정맥소라고 해야 되나요? 포리백자. 그것도 신선한데요. 여름에 이제 보리가 6월 한 초순부터 수확을 하거든요. 요때만. 그렇죠. 이제 사실은 이제 어제 보리 조금 한 40kg짜리 한 10대 꼈나요? 그거 이제 마지막이에요. 그렇죠. 이제 마지막이죠. 거의 다 일시적으로 몰려오거든요. 비슷한 시기에 수확을 하니까. 그때는 사실 제가 뭐 때로는 6시에 출근해서 9시에 밤 9시에도 들어가고 이랬는데 한결같이 우리 한국 사람들의 그 특징 있잖아요. 빨리빨리. 빨리빨리. 오늘 갖고 오고 오늘 당장 쪄달라고. 그게 사실 보리는요. 쌀은 이쪽에서 딱 쏟아서 집어넣으면 저쪽 끝에 가면 이제 쌀로 나오는데 보리는 그런 공정을 12번을 돌아야 돼요. 그러니까 잘 안 바뀌어지죠. 굉장히 시간이 오래 걸려요. 정미기 돌리는 걸 계속 다시 돌리고 다시 돌리고. 그렇죠. 12번 돌리고 13번째 이제 받는 거예요. 끝나는 거예요. 그래야 진짜 이제 보리쌀이 되는데 성질 급한 사람 아침에 갖고 가서 쪄달래요. 기다리다 가져간다고. 보통 열흘 정도 항상 밀려 있어요. 그럴 때는 좀 난감하더라고요. 그러니까. 날도 덥죠. 또 저는 체격회사에서 40kg 드는 게 장난이 아니거든요. 그러니까요. 그런 경우도 있습니다. 그러니까 쌀은 금방 나오거든요. 근데 한두 번에 쌀은 끝나는데 보리는 12번을 정미기를 돌려야 된다는 게 시간상이나 그 공력이
대단한 건데 그래도 우리는 지금 보리 농사가 전국적으로 그리 많지 않잖아요. 네, 많지 않은데 이제 안남 같은 경우는요. 그 홍수 조절 용지가 좀 면적이 많아요. 네, 주로 이제 연줄이 앞에 있는데 이 농가분들이 이제 거기는 친환경으로 농사를 짓거든요. 어떻게 보면 소비자들한테도 참 진짜 안전한 먹거리를 제공한다는 그렇죠. 예, 그런 그 뭐라고 해야 되는가 그 생각이 긍지가 있죠. 예. 더군다나 이제 또 저희가 대충 댐 상류 지역이다 보니까 농민들도 이제 예전에 비해서 화학 비료 많이 쓴 것도 그런 홍수 조절 용지에 친환경으로 농사 짓는 분들은 화학 비료를 안 쓰고 유기질 비료 이제 주로 이제 퇴비를 또 지원도 받고 뭐 본인들이 이제 또 구매도 해서 쓰고 그래서 보리 쌀은 진짜 친환경이죠. 그러니까 사람 이제 보리 그 전에는 이제 보리를 장려하기도 했는데 지금은 이제 쌀이 주식이 돼버리다 보니까 보리 혼식을 하는 게 굉장히 좋은데 사람한테 너무 이 쌀밥에 대한 선호도가 각인돼 있어요 사람들한테. 근데 사실은 보리와 쌀을 혼분식을 해야지 좋은데 앞으로 그런 문화가 좀 생겨났으면. 그리고 또 보리도 많이 심어졌으면 하는 또 바람도 가져봅니다. 이렇게. 이제 선생님께서 이제 그런 말씀하시니까 이제 보리가 면적이 자꾸 줄어들어요. 그러니까요. 농민들한테는 사실은 농사는 우리 한국 사람이 농사는 저는 영농 경력이 한 20년이 안 되는데 다른 나라에 비해서 농법은 굉장히 과학화됐다고 이렇게 좀 저는 그렇게 생각을 하거든요. 농사를 잘 쳐요. 근데 문제는 농사는 잘 져서 돈 버는 게 아니잖아요. 판매가 제일 중요한데 그게 어려우니까 보리 면적이 작년에 비해서 한 3분의 1이 줄어들었어요. 작년에는 제가 2달 열흘을 방아를 쪘는데 올해는 한 달 반 정도 많이 저렇게 판매가 사실 어려워요. 그러니까 개인이 판매가 어려우니까 조합이 도시의 소비자 단체나 이런 뭐 자매결연도 많이 맺어야 되고 지금 안남 배바우 장터는 또 다시 또 가동이 되니까 코로나로 한동안 못 했잖아요. 그러면서 그 직거래 장터 이런 게 굉장히 상시적으로 좀 작동이 돼야 되는데 그 옥천에서는 그래도 잘 된다는 안남면도 힘든 면이 있으니까 우리가 농촌 형실이 이렇게 녹록지 않은 거라는 걸 지금 반영하는 거죠. 맞습니다. 저희도 농가들이 보리 농사 짓는 거를 이제 매년 한 10톤씩을 저희가 이제 구매를 해서 이제 방앗간을 운영을 하니까 방아를 쪄가지고 이제 저희도 도시 소비자나 뭐 이렇게 하여튼 저희가 이제 어떻게 보면 대행을 하는 거죠. 농가 거를 판매 대행을 하는데 주문이 많이 들었어요. 그게 좀 안타깝더라고요. 그렇죠. 맞습니다. 자, 우리 손광만 이장님 또 영농조합법인 대표를 맡고 계신데 이렇게 농사 짓는 얘기, 또 보리 정미하고 이런 얘기들도 같이 생생한 이야기를 듣고 있습니다. 저희 노래를 한 곡 이쯤에서 듣고 또 이어가도록 하겠습니다. 네, 오늘 손님으로 오신 손광만 이장님께서 선곡하신 곡이 있으세요. 되게 이 가수분을 정말 좋아하신다고 말씀을 해주셨는데 어떤 노래인지 혹시 소개해 주실 수 있을까요? 네, 제가 소리꾼 장사익 선생님을 굉장히 좋아하거든요. 네네. 좀 감히 얘기하면 진짜 이 장사익 씨는 가슴으로 노래하는 가수 같아요. 맞아요. 제가 그 한국인의 정서를
대변한다고 말하고 싶을 정도로 우리들의 가슴에 와닿고 귀에 쏙 들어오는 그런 네, 노래를 굉장히 좋아해서 맞아요. 뭐 봄날은 간다 이런 것도 네, 굉장히 많이 알려져 있죠. 대표적으로. 맞습니다. 네. 그러면은 예. 장사에게 찔레꽃을 듣고 오겠습니다. 예. 하얀 꽃 찔레꽃 순박한 꽃 찔레꽃 찔레꽃 향기는 너무 그래서 울었지 밤새 울었지 예. 진짜 이게 공연장에 가면 그렇게 이게 멋지대요. 장사익 공연을 갔다 온 분이 너무너무 행복했다고. 정말 한번 가보고 싶어요. 9월 달에 옥천에서 콘서트 있다는 얘기 들었는데. 아, 그래요? 오. 그러면 미리 나를 빼놔야 되네. 네. 그래야 될 것 같습니다. 예, 어디 일정을 미리 정보를 좀 파악해서 왜 그러냐면 또 제가 막 이 밖에를 나가니까 출장이 많으니까 은하를 빼놔야 되니까 정보를 좀 취해보겠습니다. 예, 원래 이제 이 국악하시던 분인 것 같아요. 그래서 대중음악으로 이렇게 하니까 더욱더 구수한 목소리, 신금을 울리는 목소리가 나오지 않나. 맞습니다. 이런 생각을 합니다. 자, 오늘 이제 안남 지수리 손광만 이장님과 이야기를 나누고 있습니다. 그 마을 축제를 2007년도에 하면서 너무너무 축제가 잘 만들어졌고 그 이제 주민들의 그 진솔한 삶의 모습이 축제에 너무나 잘 그려진 아주 모범적인 사례이기도 해요. 이때 이제 시간이 많이 지났어요. 벌써 15년이 지났네요. 아, 그렇게 됐네요. 네, 15년이 지났는데 아쉽게도
그때 그 영상 속에 나온 분들이 많이 돌아가셨고 그랬죠. 예, 뭐 저희 아버지를 비롯해서 예, 아버님도 그렇고. 그 우리 마을에 그 당시에 90세 이상 네. 되시는 분들이 7분이 살아계셨었는데 네. 5년 전까지 다 돌아가셨어요. 그분들이. 그렇죠. 예, 다 돌아가시고 지금은 가장 나이 드신 분이 예. 할머니 분인데 91세입니다. 아. 이 밑으로 그 다음에 밑에 나이대가 86세 한 분 하고 나머지 이제 81 뭐 이렇게 네. 70대. 그분들은 어떻게 그렇게 오래 사셨을까? 그러니까요. 예. 그때 그래, 이제, 연세가 많으시고. 네, 저는 이제 어디 가서 그 장수마을은 진짜 우리 동네가 장수마을이다. 우리 안남 이제 주민들하고 얘기할 때. 저 90세가 넘은 분이 한 분도 안 계신 동네가 있어요. 그 당시에. 그거 보면 우리 동네가 이제 조상님들이 터를 잘 잡았나 아니면 물이 좋은가. 뭐 그런 생각도 들더라고요. 예, 뭐 물도 분명히 영향이 있을 거예요. 근데 제가 이제 그때 축제를 잠깐 소개를 이제 이 시청자분들이 도움을 드리기 위해서 그 당시 상황을 좀 말씀드리면, 제가 지수리를 가서 이렇게 마을마다 집집마다 다니면서 집 안에서 가장 이렇게 특징이 있는 사진을 한 장씩을 뽑아왔어요. 뽑아다가 이렇게 신문지 반장만하게 크게 확대를 해서, 그것도 흑백으로 확대를 해서 쭉 마을 입구에다가 걸어놨거든요. 네, 일명 빨랫줄 전시회. 네, 빨랫줄 전시회처럼. 근데 그거를 해놓으니까 이야기꽃이 피기 시작하는 거예요. 그 당사자분이 그걸 설명하는데 너무너무 기분이 좋아하시는 거예요. 이거 내 사진이잖아요. 나만큼 이걸 설명할 사람이 어디 있어요? 내 사진이고 또 그렇죠. 우리 집의 역사가 있는 거고. 그러니까 쫙 설명하는데 너무너무 기분 좋아하시는데, 저는 옆에서 보고서 이야, 이게 정말 힘들게 우리 이장님하고 만들었는데 잘했다 하는 생각이 저도 들더라고요. 그래서 그 사진에 대한 추억이 굉장해요. 그리고 그 당시에 이제 우리 이장님 아버님께서 그 당시에 94세로 네. 제가 이제 그 영상에 그렇게 기록이 돼 있거든요. 그 영상에 그 당시에 94세였고 일제 징용을 갔다가 돌아온 기념으로 찍은 사진이었어요. 네. 그러니까 아버님이 일제 징용 갔다 오신 거를 언제 아셨어요, 이장님? 어릴 때 제가 초등학교 한 4학년, 4, 5학년 때부터 이제 TV에 네. 그 일본에 대한 그 뉴스나 뭐 이런 게 나오면 네. 그때 그런 말씀을 하시더라고요. 가서 탄광에서 고생을 많이 해가지고 죽을 고비도 넘기고, 또 한 가지는 이제 어느 날 갑자기 홍수가 나가지고 그 숙소가 떠내려갔답니다. 아이고. 그래 이제 우리 한국 사람들 여러 명이 이제 개천으로 막 휩쓸려 내려가는데 떠내려가면서 갑자기 두 손을 들고 싶더래요. 두 손을 딱 들었는데 다리가 있더랍니다. 순간적으로. 그래서 뭐가 걸리는 거를 탁 움켜쥐고 물에 빠지면 지푸라기라도 잡고 싶은 심정이 누구나 본능적으로 다 일어나잖아요. 그러니까, 예. 그렇게 해서 났다고 그러더라고요. 아이고. 그래서 우리 아버님은 명이 기르신지 98세까지 살다 돌아가셨는데, 그때 뭐 저희 뭐 어릴 때 그런 애는 했는데 지금 돌이켜 보면 이게 엄청난 사건이죠. 네. 이제 영화를 한 편 만들어도 되는 그런 사건이거든요. 탄광에서 고생은 한 얘기 들어보면 참 지금 생각하면 정말 일본 애들이 그렇게 잔인한가? 뭐
일단 우리 일본 제국주의는 한국을 이제 이제 자기들의 속국으로 여기니까 이제 동등한 인간으로 대우를 안 한 거죠. 그렇죠. 그들은 우리는 이것이 엄청난 정말 생사를 가를 순간들을 겪는 건데 그들의 입장에서는 종 뭐 이런 개념으로 됐을 거란 말이에요. 우리를 이 제국주의 입장이니까 지배자의 입장이니까. 근데 그 탄광촌에 이제 그 강제징용으로 가서 그 고생을 하다가 그렇게 살아 돌아오신 것만도 엄청난 일이지요. 지금 정말 그 국가에서 큰 대접을 받으셔야 됐을 그 아버님인데, 글쎄요. 물론 뭐 우리 이장님께서 그 마지막까지 다 이렇게 집에서 모시고 부모님 수발을 다 하신 효자이기 때문에 또 아버님도 흡족하셨겠지만 효자는 아니고요. 저는 자식이니까 사실은 제가 이제 싱글이잖아요. 선생님도 아시다시피. 그러니까 부담이 없더라고요. 이제 제가 그 당시 2003년도니까 집에 내려오고 이장을 보다 보니까 이제 우리가 이제 자연 마을이 2개 마을인데 어느 집에 누가 어떻게 살고 이런 거 밥 숟가락 이런 거까지 금방 파괴되잖아요. 저는 그냥 나름대로 제가 이제 혼자 독신 생활을 오래 하다 보니까 음식 솜씨도 있어서 뭐 크게 우리 부모님한테 뭐 식사 제공하는 데는 큰 어려움은 없었는데 그 당시에 이제 제가 진벌 마을하고 모산 마을하고 이장 보다 보니까 모산에 정말 저보다 진짜 훌륭한 며느리가 한 분 계셨었는데 지금도 물론 계시는데 시어머니하고 시아버지 2분을 다 수발을 하더라고요. 그분이 그 당시 저보다 좀 나이는 어렸는데 정말 착하고 정말 훌륭하고 며느리로서의 진짜 우리들 일반인들은 저렇게까지 할까? 시어머니 시아버지 2분을 수발한다는 게 정말 힘들거든요. 저는 이제 제가 그 당시만 해도 저희 부모님도 90대가 다 돼가지고 그 당시에 좀 연세 많은 편이지만 저희 어머니 아버지는 이제 건강이 좋아가지고 오랫동안 이제 장수를 하셨는데 거기는 그 당시 우리 아버지보다 한 10년 정도 어린 분이었는데 그 할아버지가 할머니하고 2분이 계시는데 그 며느리는 이야 나라면 저렇게 할 수 있을까? 2분에 대한 그 기저귀 같은 거 그 며느리가 하는 건 사실 어렵거든요. 나는 자식이니까 당연하다 이런 생각을 했어요. 저는. 근데 그분은 정말 놀랍도록 칭찬받아 마땅한 그렇죠. 그런 며느리였는데 제가 지금도 후회스러운 게 진짜 저런 며느리를 탈 모범이 되게 전에 군수님 표창이나 더 나아가서 도지사님 표창이라도 내가 어떻게 좀 밖에 추천을 해드리는 추천해서 지금 하면 되죠. 근데 뭐가 하도 오래전 일이라 정말 이장으로서 정말 내가 제 일을 못했구나. 제 역할을 못. 그게 지금도 후회스럽고 참 안타까워요. 정말 착실한 분이에요 지금. 참 그러시구나. 지금 농사 열심히 지시고 또 지금도 마을에 계세요. 이장님이 또 그런 마음을 갖고 계신 걸 그분께서 또 아시니까 또 뭐 아주 고맙게 생각할 거라고 저는 생각이 듭니다. 그렇게 너그럽게 이해해 주시면 뭐. 아이고 그래. 참 부모님 이렇게 또 고생도 일제징용에서 특히 이건 국가적인 문제이기도 한데 우리나라가 이렇게 잘 살게 된 것도 그런 역사가 있었기 때문에 이렇게 발디듬한 것이라고 본다면 좀 더 국가에서 예우를 더 잘 해드렸어야 되는데 하는 아쉬움이 남습니다. 자, 그럼
하면서 그때 축제를 또 조금 더 소개를 드리면 그 사진전도 그렇게 참 멋지게 했고요. 이것이 뭐냐면 단순히 옛날 사진전이 아니라 그 마을의 집집마다의 역사가 있고 스토리가 있는 사진이었기 때문에 그게 의미가 더 큰 것이거든요. 그것도 동네에 자장가 잘 부르는 분이 자장가도 불러서 알려주고 다듬이를 기가 막히게 두들기는 할머니가 또 다듬이 두들기는 걸 사람들한테 알려주고 이런 모습들이 동네 사람과 동네 밖의 사람들을 자연스럽게 엮어내면서 하나가 됐던 그 축제였고요. 또 잔치국수도 그날 뭐 맛있게 나눔을 하고 이렇게 해서 참 성대하게 작지만 정말 아담하고 진솔한 그 마을 축제를 만들었고요. 또 사전에 한 3개월 동안 제가 매일 간 건 아니지만 들락거리면서 동네에서 일하는 사진들, 뭐 그냥 집안에서 뭐 이런 자질구레한 일들하고 이 삶의 모습들을 비디오로 담아서 그걸 모아서 또 이렇게 영상으로 축제장에서 보여주기도 하고 이게 굉장히 좋아하세요. 이게 보통 이렇게 내 모습이 나오면 너무너무 좋아하시고 그 모습 속에서 이렇게 또 같이 함께하는 그 단합된 모습들이 계속 이어져 가고 그런 기반이 된다는 생각이 듭니다. 축제하면서 우리 이장님도 그때 초창기라 이게 축제 이게 뭐 하는 거예요? 이런 소리도 나왔을 테고 또 하고 나면 아이고 괜히 하나 싶었는데 잘했네 하는 소리도 들었을 테고 어떠셨어요? 우리 선생님께서 그 옛날 추억을 또 막 되살리게 하니까 또 감회도 새로운데요. 지금 생각하면 야 지금 한번 내가 저거보다도 진짜 세련되게 그렇죠. 그러고 프로그램도 다양하게 잘할 수 있을 텐데 이런 생각도 들지만 그래도 그 당시에는 다른 동네 안 하던 걸 저희는 했잖아요. 그렇죠. 감히 덤비 쉽게 하겠다고 하는 그 면 단위 축제는 면의 축제는 있었는데 마을 단위 축제는 정말 유일하게 그때 해냈어요. 저는 이제 지금도 뭐 논두렁에서 축제하면 어떻고 밭두렁에서 축제하면 어떻습니까? 그러면 그냥 자연스럽게 시골은 시골스러운 모습을 그냥 보여주면 어때? 그럼요. 지금도 기회가 되면 그런 기회가 오면 그런 걸 다시 하고 싶어요, 솔직히. 그러니까. 우리 마을의 주민이 그 당시에 한 30여 분 정도 사셨던 것 같은데. 그때 고 선생님이 그때 거기 참여가 아니고 손님이 한 400명 정도. 국수 나간 거 보면 대충 나오니까. 한 300~400명 왔을 거예요. 마을 역사 이래 많은 사람이 그렇게 많은 사람이 모인 적이 없잖아요. 맞아요. 아까 얘기한 그 사진전, 빨랫줄 전시회 아주 사람들 굉장히 좋아하시고 그다음에 또 이제 제가 프로그램 하나 맡았잖아요. 이거 슬라이드 쇼한 거. 사실은 제가 이제 그 마을의 이장 보면 그래도 뭔가 좀 마을을 위해서 그 60이잖아요. 한 건에 해야 되겠다. 사실은 그게 이제 저희가 경로당이 참 허술하고 초라했잖아요. 내심이 이제 우리 국회의원 유명하신 우리 이영희 국회의원도 좀 부르고 군수님 부르고 해가지고 마을의 수건 사업을 하나 반드시 해야 되겠다. 그런 생각이 아주 간절했거든요. 그래서 이제 제가 이제 슬라이드 쇼를 하면서 마지막 카트에 우리의 그 수건 사업이라는 캡처를 해놓은 게 있잖아요. 그러니까 그때 당시에 그 이영희 국회의원님께서 군수님한테 이봐 한권석 이 동네 내년에 무조건 경로당 하나 새로 지어줘 해가지고 그 보람이 그 축제한 보람이 아주
자랑스럽고 예. 예, 뿌듯하고 그렇더라고요. 아, 그런 또 제가 모르는 성과가 있었네요. 네. 안남면에서는 우리 이제 2층으로 졌는데 사실은 이게 우리나라 이제 경로당 마을회가 나면 전부 획일적으로 성냥가고 엎어른 것처럼 우리나라 경로당 뭐 TV 같은 데 나오는 거 보면 어쩌면 그렇게 전라도나 경기도나 똑같아요. 다 슬라브죠. 네, 90%는 전부 똑같아요. 그러니까 나는 그걸 확 뜯어 고친다고는 고정관념을 다 버리고 사실은 그게 제가 스케치를 해서 건축사한테 이렇게 설계를 해주시오 해서 그런 모양이 나온 거거든요. 그러니까. 가정집처럼 지면 어때요? 그럼요. 근데 그에 대한 그 맞습니다. 효과가 반응이 긍정적으로 나타나는 게 저희는 이제 그 당시에 또 왜 저희가 그 농정과에서 도농교류 우수마을로 해가지고 사업비 받아다 자전거도 또 주민들한테 이렇게 그렇죠. 사가지고 주민들의 그 운동 겸 뭐 이렇게 시장 갈 때도 타게 이렇게 사드렸는데 아이고 지금 생각해보면 그 자전거는 세발 자전거. 그렇죠. 예, 어르신들 탈 수 있는 안전하고 세발 자전거. 전기로 작동하니까 뭐 올라가는데도 자연스럽게 올라가고. 그러니까 쓰임이 아주 좋죠. 그러니까 아주 여러 가지 성과를 내주시고 있습니다. 그 마을 만들기 사업처럼 그 이제 이 작은 동네 이름은 이장님이 사는 동네 이름은 진벌입니다. 진벌이라고 하죠. 그 진흙 벌판, 진흙 땅 그런 의미입니다. 진흙 땅. 예, 한자로 쓰면 리평입니다. 진흙 리자에 리평. 들판에서 들판. 리평. 예. 사실 이렇게 비만 조금 와도 땅이 질어요. 그러면 수분이 많이 먹는 작물을 하는 게 좋겠네요. 그렇죠. 많이 필요로 하는 작물들. 가뭄 때는 또 돌덩이입니다. 돌덩이. 아, 그러네요. 자, 지금 그 마을 만들기 사업이 뭐 최근에 하는 사업을 하나 소개해 주시면 어떤 게 있습니까? 저희가 이제 충청북도에서 하는 사업인데요. 행복마을 만들기 사업입니다. 행복마을 만들기. 1단계 지금 사업 중에 있는데 이제 올해 시작을 한 건데요. 이제 이거는 리별로 안 하고 단위 마을별로 해도 작은 마을 단위. 이렇게 듣는 소문에 의하면 마을이 작고 작은 마을에 인구가 적어도 인센티브를 준답니다. 큰 마을에 비해서. 그전에 큰 마을 많이 했으니까. 그래서 어떻게 보면 이제 좀 낙후된 마을 주민들의 의식이나 또 환경 개선 이런 거를 좀 중점적으로 보는 것 같아요. 그런 거를 공동체 정신을 살리자. 뭐 아프리카 말로 우분투라 그러죠. 우분투. 제가 이제 그거를 사업 할 때 이제 주민 회의를 하는데 주민들한테 우분투가 무슨 말입니까? 제가 한번 꺼내봤어요. 그랬더니 소우자 똥분자 불투해가지고 소똥을 던진다고 그러니까 재미삼아 말씀하고 그분이 소똥흑이네. 그렇죠. 사실 그게 몇 년 전에 그 국회에서 그런 얘기가 나오는 게 있었어요. 그랬어요? 사실 이게 우분투가 제가 알기로는 남아프리카의 어느 남아공. 남아공 참. 남아공에 만델라가 자료 인용을 해서 유명해졌죠. 근데 그 어느 부족의 언어인데 거기에 그 리더가 당신이 있어서 내가 행복하고 내가 있어서 당신이 행복하다 이런 의미랍니다. 그렇죠. 우분투가. 그래 그게 이제 뭐 세계적으로 많이 그 만델라 알려져 있죠. 알려진 건데 만델라 때문에 많이 저도 이제 알려졌죠. 그런 생각이 있더라고요. 사실은 시골에는 정서가 대문을 절대 안 잠그잖아요. 열어놓고 사는데. 그렇죠. 열어놓고 살죠. 그런 그게 어떻게 보면 서로 믿는 거 아닙니까? 그러니까. 정서도 옛날 정서가 좀 많이 없어졌잖아요. 다시 말하면 이제 공동체라는 게 이게 품앗이 이런 거 하기 힘들어요. 지금은 없어요. 그런 모습 보기도. 공동체 정신을 좀 회복시키는 단 조금이라도
회복시켜서 주민들이 좀 화합되고 우리가 좀 결속력이라는 걸 좀 강하게 좀 내자보자 우리 주민들끼리. 그래서 이제 사업을 시작했는데 저희들이 이제 연세가 제가 사실은 이게 제일 어리거든요. 우리 동네에서 68세가 제일 어리거든요. 청년. 예, 청년이에요. 아이고. 이렇게 이제 뭐 나이 많아서 그런 공동체 사업에 빠져 나는 힘들어서 빠져 이러면 밭은 누가 갈아요? 그러니까. 그래서 91세 된 분도 제가 같이 합시다. 그래서 저희가 이제 매주 화요일, 금요일 날 풍물을 하는데 예. 이 어르신이 한 번도 빠진 적은 없어요. 60대는 빠지는데 90대 어르신이 안 빠져요. 저도 저런 분을 보고 내가 힘을 더 내야 되겠다. 그렇죠. 예. 그래서 제가 좀 자꾸 다독입니다. 저 이제 다른 마을에 비해서 저희는 그래도 이렇게 정서가 참 좋은 편이에요. 뭐든지 부침개를 꽂으래도 할머니들이 껴도 꼭 다 불러내서 같이 먹으려고 하고 커피도 저희는 이제 그 길다방이라고 있습니다. 우리 동네는 예, 그분이 지금 좀 몸이 좀 아파서 참 안타까운데 이제 일명 이제 김마담이라고 하는 분인데 이제 80 되셨는데 몸이 안 좋아요. 얼마 전에 좀 쓰러져 가지고 그래서 그분이 좀 빨리 좀 회복하셨으면 하는 바람도 있고요. 이 마을 주민들과의 그 유대 관계도 다른 마을에 비해서 아주 저는 좋다고 보거든요. 이제 우리 동네는 이렇게 옆집 아랫집하고 싸움이라는 게 없어요. 저희 동네는 사람이 살다 보면 부딪힐 일도 있는데 그런 거로 봤을 때는 행복마을 만드는 사업이 적격이다. 그러면 이제 어르신들이 고생을 당연히 해야 되죠. 뭐 청소도 해야 되고 풀뽑기도 해야 되고 이제 그래서 저희는 이제 그 공동체 사업으로는 이제 풍물을 배우고 이제 마을 만들기 사업에는 이제 저희는 이제 그 버드 피딩을 하려고 새 먹이 주는 거를 하려고 대형 화분을 66개를 구입을 해서 도로가에다 쫙 놓고 경관 그러니까 볼거리용 도시민들한테는 볼거리용도 되고 우리 주민들한테는 새 먹이의 공급원이 되니까 제가 이제 정미소를 운영하니까 이걸 방안을 쪄가지고 먹이를 가을부터 여름에는 이제 곡류를 새들이 좋아하지는 않거든요. 이제 애벌레를 많이 먹고 단백질 섭취하느라고 이제 가을부터 이제 그 곡류로다 먹이를 공급해서 주민들의 단 뭐 10%가 됐던 단 한 사람이 됐던 손바닥에 새를 불러 모을 수 있는 그런 새하고의 교감이 되면 저희 이제 성공했다고 생각을 하고요. 올해는 이제 목표가 이제 조류로 시작을 해서 내년에는 이제 저희 동네 그게 뭐죠? 그 천연기념물 담비도 있고요. 제가 야간에 밖에 나왔다가 목격한 게 있는데 제가 담벼락에다가 해바라기를 심었더니 해바라기가 익을 때 하늘다람쥐가 와서 붙어서 해바라기를 먹더라고요. 그래서 조류에서 좀 자신감을 얻으면 다음 단계는 천연기념물인 하늘다람쥐 먹이 주는 거를 도전을 해보려고 합니다. 그래요. 이 마을 만들기 사업에서 이제 이렇게 쭉 이어서 또 구상을 하고 계시는데 이 얘기를 자세하게 들어보고 싶어요. 음악을 한 곡 듣고 또 이어서 들어보도록 하겠습니다. 네, 아저씨님께서 선곡하신 노래죠. 엘비스 프레슬리의 Can't Help Falling in Love를 듣고 오겠습니다. Wise men say only fools rush in, but I
can't help falling in love with you. Shall I stay? Would it be a sin if I can't help falling in love with you? Like a river flows surely to the sea, darling, so it goes. Some things are meant to be. Take my hand, take my whole life too, for I can't help falling in love with you. Like a river flows surely to the sea, darling, so it goes. Some things are meant to be. Take my hand, take my whole life too, for I can't help falling in love with you. For I can't help falling in love with you. 팝송 한 곡 듣고 왔습니다. 예. 그 새해 이야기를 좀 더 좀 여쭤보겠습니다. 지금 콩농사도 짓고 계신데 예, 콩농사를 또 3,000평 짓고 계시다고. 네. 예. 서리태 3,000 서리태. 정도. 아우, 그 얘기는 오늘 듣지는 못할 것 같고요. 새 얘기만 시간이 많지 않아서 좀 들어보겠습니다. 그 새장을 만드는 것부터 하신 거죠? 네, 저희가 이제 네. 새 집을 네. 새 집이죠. 새장이라고. 새 집을 폐자재를 우리가 이제 구해다가 네. 우리 동네가 이제 17집인가 뭐 그 정도 되는데요. 네. 그때 보면 뭐 사랑채 있는 집도 있고 안채만 달랑 있는 집도. 그래서 네. 건물에 하나씩은 설치를 해야 되겠다. 네. 주민들이 다 이렇게 만들어서 네. 그 할머니들은 이제 심지어 이렇게 도색 작업까지 해가지고 다 설치를 했습니다. 이제 그 중에 이제 저희가 이제 염두에 두고 있는 새는 우리들이 이제 신발장 그 출입문을 열어놓으면 네. 제일 먼저 와서 분위기 파악하는 게 딱새라는 게 있어요. 딱새. 네. 딱새과의 딱새입니다. 네. 그 다음 순서로 찾아오는 게 박새예요. 아, 박새. 근데 이제 특징이 이제 시골에서 오래 살다 보니까 네. 딱새는 경계심을 많이 품어요. 경계심이 많아요. 경계심이 네. 많고. 근데 박새는 이게 새는 뭐 한 20g 정도 몸 체형은 한 15cm 전후인데 이게 의외로요 굉장히 독해요. 사람은 신발장에도 집을 잘 짓다는 것은 뭐냐면 포식자를 피하고 사람을 두려워하지 않기 때문에 신발장을 찾아오는 거 아닙니까? 저는 그렇게 판단을 해서 그렇구나. 우리가 1차적으로 여름에는 이제 새들이 뭐 이제 주로 이제 벌레를 잡아먹으니까 가을부터 먹이를 공급해줘서 참 이게 사실은 이게 굉장히 대단한 노력이 필요해요. 그게 이제 그 요즘은 이제 참
시골이나 도시나 이제 1인 가구가 많이 늘어나고 특히 시골에는 그렇죠. 독거 노인이라고 그러잖아요. 대화 상대가 없잖아요. 그래서 제가 생각한 게 노인들한테 친구를 좀 만들어주면 어떨까? 새로. 예. 내 정성이 새한테 통하면 그렇죠. 친구가 되게 돼 있어요. 아유, 그래요. 먹이로. 사람하고의 차이가 짐승하고의 차이는 그거 아닙니까? 먹는 거는 약하잖아요. 이제 새 습성을 잘 알으면 이제 새가 뭐를 좋아하나 저는 이제 이런 거에 대해서 조금 알기 때문에 주민들한테 우리 이런 거 합시다 해서 그래요? 그럼 남들 안 하는 걸 해보자. 그래서 이제 그게 주민들하고의 공감대가 형성돼서 새 먹이를 줘서 새를 그냥 먹이만 공급하는 게 아니고 이제 친구를 만드는 거죠. 새와하고의 대화를 하게끔 뭐 나름대로 뭐 그래서 이제 그걸 하게 된 거예요. 그래 이제 뭐 딱새 박새만 우리가 염두에 둔 건 아니고 겨울 되면 우리 집에도 그 저게 오더라고요. 그 녹색 그 뭐죠 그거 눈이 하얀 테두리가 있고 갑자기 이름이 잘 안 나네요. 그런 새도 오고, 그 곤줄박이요? 동박새네요. 동박새. 동박새. 네네네. 동박새가 이렇게 내륙 깊은 데까지 오더라고요. 사실은 그게 동박새 주요 서식지가 좀 온화하고 전 남쪽 지방에 많거든요. 네, 동박새가 가장 잘 어울리는 나무가 동백나무거든요. 동백. 네, 근데 동백이 남쪽에 많죠. 그렇죠. 네. 그거는 사실은 어렵고요. 얘들은 이제 경계심이 많아서. 그다음에 겨울 되면 우리 마을에도 그 민가까지 곤줄박이, 동고비 이런 새가 많이 내려와요. 먹이 준다는데 뭐 오겠죠. 네, 그래서 꾸준하게 성의를 갖고 진짜 진지하게 참을성이 있어야 되거든요. 근데 어르신들한테는 그게 가능하거든요. 정서적으로 도움이 되지 않을까 해서 그거를 사실은 그 사업을 선택을 한 겁니다. 네. 오늘 시간이 이제 다 됐는데 우리 송광만 이장님을 오늘 뵈면서 제가 또 굉장히 큰 배움을 하게 됩니다. 우리가 행복이라는 것은 작은 여유에 만족할 줄 아는 삶이라는 말이 있습니다. 작은 여유에 그 만족하는 삶, 이것이 행복이라고 얘기들을 하는데요. 이 새 집을 지어서 새와 친숙해지는 것을 어떻게 보면 노인복지에 큰 기반이 될 수 있다는 생각을 오늘 처음 해봤습니다. 사실은 이장님 뵙고 지난번에 제가 다른 분하고 이야기를 하는데 중학생들이 게이트볼을 배웠대요. 그래갖고 어르신들이 남자 어르신들이 특히 게이트볼을 잘 좋아하거든요. 그런데 중학생들이 게이트볼을 배우니까 이 대화가 되는 거예요 이제 어르신들하고. 이게 이런 게 과연 우리 현대에 맞는 노인 복지의 이 방향성이지 않느냐. 지금 이장님이 지금 실행을 해나가시는 이 새 집을 만들고 새를 가까이 하는 거, 이것도 노인 복지의 큰 축이고 방향성이다. 우리 방송을 듣는 분들도 사회복지 전문가들이 많은데 참조하시면 좋을 듯합니다. 오늘 아쉽지만 이렇게 한 시간이 금방 갔습니다. 마지막으로 인사 한마디 나누시고 오늘 마무리하겠습니다. 인사를 쑥스러워가지고요. 매진 우리 시청자분들한테 날씨가 참 더워요. 그렇습니다. 한낮에는 아무도 못하거든요. 하여튼 시청자 여러분들도 더위 조심하시고, 하여튼 아무 탈 없이 코로나도 잘 이겨내시고 더위에 건강에 유의하시기 바랍니다. 감사합니다. 진짜 제가 아자쌤이 느껴본 그 진솔한 삶으로 승부하신다는 생각이 드는데 안남 지수리의 송광만 이장님과 오늘
아자쌤과 놀다 보면 오늘 순서를 함께 했습니다. 이장님께 감사드리면서 다음 주에 다시 뵙도록 하겠습니다. 고맙습니다. 감사합니다.